మీ చేతులతో మీరే మీ పిల్లల్ని ఎంత రిస్క్లో పెడుతున్నారో తెలుసా? ఒప్పుకుంటాను, ఇది సీజనే. జలుబు, దగ్గు, జ్వరాలు కామన్గా వస్తున్నాయి. చాలా వైరల్ ఫీవర్స్ కూడా బయట ఉన్నాయి. మీకు చిన్నపాటి దగ్గు రాగానే మీరు ఏం చేస్తారు? పరిగెట్టుకుంటా పక్కనున్న మెడికల్ షాప్కి వెళ్ళి వాళ్ళు ఇచ్చింది ఏదో చిన్న సిరప్ తీసుకొచ్చి టపాను పట్టేస్తారు, హ్యాపీగా పడుకుంటారు. ప్రమాదం, చాలా ప్రమాదం. ఎందుకంటే రీసెంట్గా జరిగిన ఒక ఇన్సిడెంట్లో రాజస్థాన్, మధ్యప్రదేశ్లో 12 మంది పిల్లలు చనిపోయారు కేవలం దగ్గు మందు తాగడం వల్ల. అంతేకాదు, 1-2 సంవత్సరాల క్రితం మన దేశం నుంచి ఎక్స్పోర్ట్ చేయబడిన దగ్గుమందు తాగి గాంబియా అనే ఆఫ్రికన్ కంట్రీలో 70 మంది పిల్లలు చనిపోయారు. ఇలాంటి ఇన్సిడెంట్లో కేవలం గత 5 సంవత్సరాల్లోనే 200 మంది పసిపిల్లల ప్రాణాలను దగ్గుమందులు తీసేసేట. నమ్ముతారా? నమ్మాల్సిందే. నేను ఇప్పుడు ఒక లిస్టు పెడుతున్నాను. ఈ పలానా కంపెనీలు తయారు చేసిన ఈ దగ్గుమందులు తాగి 8 దేశాల్లో ఎంతమంది పిల్లలు మృత్యువాతన పడ్డారనేది మీరు కాసేపు వీడియో పాజ్ చేసైనా సరే ఇది చూడాల్సిందే. కేవలం ఈ కంపెనీలనే కాదు, చాలా వరకు భారతదేశంలో తయారీలో ఉన్న దగ్గుమందులు పసిపిల్లల ప్రాణాలను హరిస్తున్నాయి. WHO కూడా ఈ విషయాన్ని దృష్టిలో పెట్టుకొని చాలా నిశితంగా గమనిస్తోంది. ఈ రీసెంట్ ఇన్సిడెంట్ తర్వాత చేతుల కాలే కాకులు పట్టుకున్న చందంగా యూనియన్ హెల్త్ మినిస్ట్రీ కూడా హుటాహుటీన మీటింగ్లు ఇవి పెట్టి హడావిడి చేస్తున్నారు. మధ్యప్రదేశ్, తమిళనాడు, కేరళ లాంటి స్టేట్లలో ఇప్పుడు ఆ పర్టికులర్ మందు ఏదైతే ఉందో దాని మీద దాడులు చేసి దాన్ని నిషేధించారు. కానీ ఇదొక్కటే కాదు, చాలా వరకు ఊరు పేరు లేని కంపెనీలు నాణ్యతా ప్రమాణాలు సరిగ్గా పాటించకపోవడం వలన డైఇథిలిన్ గ్లైకాల్ అనే విష పదార్థం ఈ దగ్గు మందుల్లో ఏర్పడి ప్రాణాలను తోడేస్తుంది. దీని పట్ల సరైన పర్యవేక్షణ లేదు, సరైన చెకింగ్లు లేవు, ఏమీ లేవు. గాంబియా లాంటి చోట్ల అంత పెద్ద ఇన్సిడెంట్ అయ్యి భారతదేశం పరువు పోయిన తర్వాత కూడా మన దేశంలో ఈ దగ్గుమందుల పట్ల శ్రద్ధ వహించలేదు. వారు వహిస్తారో లేదో వేరే విషయం, కానీ మనం ఖచ్చితంగా పట్టించుకోవాల్సిందే. అసలు సాధారణమైన దగ్గుకి మెడిసిన్ అవసరం లేదు, వాటంతట అదే తగ్గిపోతుందని చెప్పి ఇప్పుడు గవర్నమెంట్ సిఫార్సులు చేస్తుంది. 2 సంవత్సరాల లోపున్న పిల్లలకి దగ్గుమందులు వాడొద్దని కూడా చెబుతున్నారు. మీకు ఇంకా తగ్గకపోతే మీ డాక్టర్ని కలవండి. వారికి ఆల్రెడీ మార్గదర్శకాలు రిలీజ్ అయ్యి ఉంటాయి. మనకి ఏ మందు సిఫార్సు చేస్తే మనం సేఫ్గా ఉంటామనే దాని పట్ల వాళ్ళకి స్పష్టమైన క్లారిటీ ఉంటుంది. దయచేసి మీ పిల్లలపై మీ సొంత ప్రయోగాలు మాత్రం చేయకండి. మీకు తెలిసిన ఏదో ఒక మందు మనం ఇన్నాళ్ళుగా వాడుతున్నాం కదా అని మొండి ధైర్యంతో మెడికల్ షాప్ నుంచి తెచ్చుకొని విచ్చలవిడిగా మందులు వాడేయటం మాత్రం శ్రేయస్కరం కాదు. ప్రాణాలు పోతున్నాయి. జాగ్రత్త వహించండి. థ్యాంక్ యూ.